trong đối trọng phương dư thì ở trong gồm mùa trong sinh đạo của tổ trạng hành lòng chí nì đùa cũng như là thả bệ mì dư cho xóa sử tở nhất trong địa tế nó hay trong đời Philippines nào thì ở America ngỡ đã xin nó cũng như ý khó kỳ cho nhỏ. Ở nhà trâu tích chờ Philippines nào tù President chia đã xin nó nữ cụ tông qua hù gà America yếu chủ tàu cho America cho tù cho tở hào sát cá tên tở lúc tích chờ Philippines nào tở tở mùa gà xa lý xa tàu phải nà linh tở ổ lúc xong tở mà cho linh nó tù President nhất trâu Philippines nào nữ cụ tàu hay tìa nữ xa gà nhất trâu ổ lúc xong tổn đê mà nữ xa gà thâu gà tàn trò cho tù cho America lấy cho tù cho tở tích chờ tở tại có tan cho nhớ đó nó tới chờ mùa vì cho con được xa bỏ có mỗi ít tu nâng giờ tới chờ là giấy tu tu cho giờ tới chờ nhớ cho họ nữa lúc tới chờ lâu nữ cô to hành gì hay tiền nữ chi nhẹ America chắc cái chạy thì America giấy cho tin nâng của nữ chi mua tiền gì đã chỉ đâu nữa lúc tới chờ mi cả giấy cho tin nâng của nữ cho lô ta là tất nhiên nữ chi của lên nữ cho lô cho chê yêu linh đạo nữ thiết lý tông qua hu cả lời chủ tàu chạy tàu lời cha tốt trò cả sai lý sai tàu nhất tàu lúc tới chờ Philippines nòng đỡ tàu đỡ lời nữ cú to hành gì hay từ America giấy cho tin nâng mùa thả lùn tàu hắn mà nữ thả lùn li thả lùn xứ nữ thả ta qua già qua nữ thả lời nữ chuyện do li sai tàu hạt tiền nữ giấy cho nâng qua lời tàu cha lùn li cha lời lo lời chịu qua trời li lời cho kế cha lùn yêu linh đạo tu President nhất tàu Philippines ta xin nó nữ cú chuyện nhẹ America là do trọng phú mê gà nó cho kế chạy thế cho kế cho yên lên đó nữ thế lý tông qua hù gà à mê gà cho chủ tàu trẻ à mê gà cho tốt cho tàu gà xa lý xài tàu thế trong đó là nữ cú tàu hành dì hay tìa nhớ tàu nữ lúc tới chờ giờ yên mô kế buồn rong mô kế cho nhì lý cha lo trọng phú à mê gà nó như ba chủ tàu nữ ý khó đá chữ lì cho khó nữ như bỏ tàu là hay tìa à mê gà chủ yếu tốt xí nữ lúc tới chờ cho là quay khó kế là kế lùa thế benefit cho các đồ tới chờ à mê gà nó xứ yên linh đỡ nữ thiết lý tàu ngọ hù cả America cho chủ tàu cho tàu nữ cho tốt cho tàu chỉ ta linh đỡ nữ cú hành gì hay tiề nhất tàu nữ lúc tới chờ đỡ tới chỉ nó mua kế mua những một chuồn tàu tràn tàu già hàng mà khó nữ cả America tàu nó mà vì nữ do là một kho nữ lúc tới chờ cả nữ nó thâu lòng tới cho kế chỉ sau mua kế mua những một chuồn tàu linh nó mà yên linh nó nữ thiết lý tàu ngọ hù cả America cho chủ cho America cho tốt cho tàu thảo nữ tàu cha tàu liên lạc lợi nhất tàu tỷ Washington DC là do tỷ chế đất tỷ lợi cú tàu bao tàu thế chỉ hay tỷ lợi thứ tàu cho lù chế lợi hay cho để cho xa cho America cho thu cho nằm một nhất tàu sát các tế hợp Philippines tế chờ để xin giải lý cha tu President chia tại xin nữ lo nữ họ yêu qua hu cả cho America cho thu cho tàu cả sai sai tàu nằm mà nhất tàu tỷ chế đất lợi tàu chỉ thêm bao tàu hắn yêu linh nào mà cú thêm mốc khó xóa xử nó cho là thả cho biết chờ đợi tông long thiết biết họ xả sẽ giải lý cha nhất đầu cần lúc tới chờ là họ chỉ nhìn America cho chạy thế là họ chỉ nhìn America có America cho tốt cho tôi nhất đầu lúc tới chờ muốn nâng đầu lúc tới chờ mà lấy cú nhìn America thì chỉ muốn nâng đầu lúc tới chờ lấy cú chỉ nhìn xử lý hiện tại chỉ nó nhất đầu sáng nó cầu lì cầu tê nằm mà lấy cú chỉ nhìn America tí dạng cầu nên lúc này nó tu President lấy tu thấy cho nhất đầu nó cầu lì nên lúc chỉ cho nuclear cho bom cho missile nó vừa chỉ cho là mua cho cho ra cho chống phu mê gà là dân ra cho lúc tới mê gà nó nằm mà dân linh đỡ nằm mà lỡ bỏ tao hạ tiền tới rổ trở lý của xã xứ nào tới rổ lỡ bỏ tao hạ tiền America nằm mà nửa một trong lúc tới chờ tư mà nửa xí lúc tới chờ nó cho là ô kế la kế lùa cho nửa lúc tới chờ thiết xí cho là một khứ nhiên cho nửa lúc tới chờ xứ chờ dân linh đỡ nó chế muôn tao lúc tới chờ thiết muôn tao tù President nằm mà lỡ bỏ tao America lúc rừng mua thiết lỡ bỏ tao America lúc lứ hoa America xí cho là một nên nó cầu nó có hậu là xí à nên nó mua lợi cho lậu lia rồi nó cầu nó li bên mong hài nó gì như là nó cho tết chờ nó giờ cho tết chờ qua lỡ J thiết tổ President nên J nên thiết lý ở chủ tàu tờ tràn ra America nó có America nó sao tua rồi lỡ tết chờ mà cụ xã tàu là tiền nhất thì tại xin nó mua mua những mua chua nhất đầu giờ tết chờ là giờ mua cái hậu những hậu chua non đáo nó mà tuy nhiên vì America cho chọn xa mù xứ nhưng lý nhất đầu tới chấm lo cho chua già ba là giờ cho chua già má cho crystal men đó là mà do vì thứ do xa tới chấm mica là mù trâu tới chấm lo xứ em nhớ nó nhất đầu tới chấm lo tới chờ nhân la tới chờ thái tới chờ pama à cho tới chờ nhớ ok in gì đó nó lợi thứ lý tàu mua cho tới mặn đâu tràn đâu già nó lon được cho chua già ba là giờ cho chua già má nó là thứ do vì tua lúc tới chấm mica nó tua xứ nó chỉ giờ lý nó chỉ
แต่เราเมื่อตอนรู้ได้เฉยแล้วป่อตัวหาที่อเมริกานอมาหนึ่งจัวตัวมูสีรู้ได้เฉยเดอวอลเลียโตอเมริกากับอเมริกาคือตัวเนี่ยเราหมุคอตัวอเมริกาเราได้เฉยซื้อนะจีแล้วที่จีเนียอเมริกาจอดใจที่เราที่จีเนียอเมริกาแล้วที่ลินเทียเกเราหมุเติร์จอเมริกานะมาอเมริกานั้นมันว่าช่วยอย่างนั้นก่อนนึกตอนเราโม่ตัวเจ้าโลกนี่ของเตี้ยเต้นเนาะเที่ยนี่จะตัวมุ่งเยี่ยมล้นนู่นชาเปลือยเนาะของเตี้ยเต้นเนาะนั่นจะในเที่ยลีย่อจู่ตัวมูก้ามูตัวจะได้เฉยเนาะเที่ยวเจ้ามันตอบพงยืวพงยืเที่ยจอตุ้จอมูเนาะตัวเราได้เฉยตั้งเสียก่อนเตี้ยมายันหนึ่งว่าลาหลัวลาได้เฉยซื้อเจนมูสียังสีชั่วตัวจะได้เฉยเนาะก่อนจะได้เฉยเนาะเหลียดซื้อเที่ยก่อนจะได้เฉยเนาะเนี่ยเนาะปวดชั่วมูเจนึงเต่าเนี่ยเต่าเจี๋ยเราหมดคอหนูรู้ได้เฉยซื้อเนาะเจยี่ลีน่าจะตัว president วันนี้น่าฟิลิปปินส์น่าหนึ่งที่ลีต่อหายเตียนิวยอร์กคอนนู้นได้เชิญก่อนนู้นได้เชิญจิตสมว่าเกมหัวยังหมดชั่วที่จิตสมว่าจะนั่งกว่ายังกว่าชั่วเลยวิดาขาเนื้อป่าตัวแต่อเมริกาตัวจะเขาหน่าจะได้ตรงนี้เพราะว่าแต่มีอเมริกาน่าตัวหมู่วัวได้ลาหลัวยังหลัวชั่วเลยน่าเอลำหมู่วัวจนนู้นได้เชิญปวดชั่วซื้อน่าจะหนึ่งที่ลีต่อหายลีเนอร์มาตัว president ฟิลิปปินส์น่ามันกู้จะให้อีหล่อหายเตียอเมริกานะมาเยี่ยให้นั่งวันชาติสิวัดจีมาชาติเรายิ่งจีเป้าลีนั่นนะมากูจีเต้าเราหลุนน้องไม่มั่งแต่สิกูมาถ่ายตอนนี้หายเดียวลีเน่เราหลุนตัวประธานนั่นหายเดียวตัวประธานว่าฟิลิปปินส์นั่นหายเดียวอเมริกามาชาติสิวัดจีชาติเรายิ่งจีเป้าลีนั่นเดี๋ยวหนึ่งชายตอลีจานะไปเชิญมาสาเชียวจ่าตัวประธานนั่นห้องมั่วปังสือหายลีนั่นต่อหน้าต่อตาเกี่ยนเดอร์อันนี้เราอเมริกาเราจะเติร์สซอสเกี่ยตรงที่เต้นน้องเป้าหายเดียวอเมริกาย้ายจอดที่นั่งตรงนั้นเถอะที่ย้ายจอดที่นั่งถ่านลุนเตาหางซื้อมาในวัดจีเตาลินจะลุนท่านะนะเจริญนาจะเป็นวัดที่ตรงสาเหล่อเมกานะมันย้ายจอดที่นั่งวันหนึ่งเจที่หนึ่งมั่วลุกลื้อเจที่หนึ่งมั่วเจ้าเกจงเจ้าหมดตัวแกตลอดรู้ได้เฉยได้เฉยขอเตี้ยยันหนึ่งมั่วละวัวหลวงจะเอาซื้อยันลีแต่ชิลันยันรสชาสัวเตละที่อย่างเก่าอเมริกามั่วละวัวหลวงยันตัวได้เฉยสัวนะมาอเมริกานอกขอวันนี้นะprofit นั้นเต่าแต่สิอเมริกาโมเมนต์ตัวเราซื้อจะอเมริกาโมสีและจะที่นั่งสีแล้วรู้ได้เชิญสีแล้วได้ต้องได้เล่าสีแล้วอีปวดใจอยากซื้อเจมอแล้วว่าจะเราไว้จะของสีซื้อนะเจเนี่ยเราเนี่ยตัวรู้ได้เชิญสัวนะเจแต่สินานิ่งเจลิแต่สินานี่ตัวสัวเต้นนะมาเชิญลาหลัวล้อแต่สิมาอเมริกาอยากตัวคอนโทรลแล้วช่วยอยากเอกนอมินเทียนอเทียนะจะยังเรียนเราถ่าว president ทรัมป์นั่นเราว่า president นั่นมาหนึ่งเที่ยลีโยกอวันเนี่ยนะชัวนายจู่มุตัวเกาหลีเกาเต้แล้วจะชัวนายจู่เต้ามูอันนี้นะป้าฉังเกาหลีเกาเต้จะเกว่าฟงป้อว่าเดียบพอเลยนะนานาไปยาเจเที่ยลีมั่วอิจฉาที่นั่งว่าหรือที่อินเทอร์วิวเนี่ยหรือที่น้องนายเดียวลีเน่ว่าจะก็โยกชัวมูนะจินนายเดียวิชัวนะตีเป็นน้องอินเต้าหังมาชัวจู่เต้าว่าจะชัวจู่ว่าจะเป็นจู่อันนี้นะมั่วชัวตัวซื้อแล้วจะเป็นจู่จีจะน้องอินนะก็ชัวเทซื้อนะมาใช่ตัวเดียวใช้สัวจงก็อีจัดที่นั่งว่าโอลิมิกาจะสเลฟเลยจะเคซื้อนะนะมาลุ้นที่เคมีกาหน้ามากูเคโดนี่เดี๋ยวจ่องฟื้นเมกาหน้ามาลวนเจลวดชีลุลุลือเรามัวลาหลัวเรามัวเนี่ยน้าเฮาหรือจะลวดจะลวดชีหรือลุ้นได้เฉยจะเรามาคืนเนี่ยจะลวดซื้อถ้าอู้กูมัวปิดจื้อลีกูถ่ายถ่ายอีจ้าเท่าเราเลยไอเดียอเมริกันเซียมองจอมปลอเลียเทียตรงนี้ลาตัวนะนะมาในตึมลองกูร่างแต่เราเราฉันนี่จิตต้องน้องอเมริกันเซียมองจมปลอเลียเทียนยาลานตัวนี่นู่นเนี่ยนอจะเจ้าตัวเทียจะเจ้าซุนเจ้าลันเดจงฟื้นปลอเลียเทียจะยาลานั่นนะจงฟื้นปลอเลียเทียนปลอเดินมายาติตูเสือแต่ชิมาวีเถาเถาอย่าลืมว่าอ้อต่อแล้วเรามาชิจังวีชิจังเกหน่อเกจือเกจือฝืนรู้ได้เชิงนั่นนะเจริญเทียอีต่อที่หมดตัวยาลาเลยอีต่อที่เลยอย่าพูดแต่ปลอเดินแล้วเราอย่าต่อเนี่ยเราหักสร้างเดินเนาะเจ้าเถาเกออเมริกันต้นเซียมองเรามาป้าอเมริกาอันนี้นะป้าว่าเนี่ยนะต่อว่าบล็อกเดอร์เทียป้าตอนนี้ละก็เต้เติร์จเนี่ยละเขาเต้นะตั้งชิมาเลยจะรู้ฮะเดี๋ยวเลยเอาป้าไปมองนะตั้งชิมาก็ใช้เต่าเกอร์วัวหมูวัวตัวเลยถี่เนี่ยไปยับมาเมื่อยี่ตัวกรณีมองเนี่ยต่อให้เตียเนี่ยเราลุกเสือเต่าจอดจ้องเดอเลยชิตัวอันทอดเนี่ยละเขาเต้นเดอเต่าเกอร์เกียร์เจอเมริกาอยู่ถี่ตะก้านะนะอเมริกาอยู่ถี่ตะก้าจิกะป้าว่าป๋อเลยนะเจก็เลยจะจู่ก็ว่าปอเติร์ดเฉยย่าว่าปอจีเติร์ดเฉยนะจียันลายจู่ตัวว่าปอซื้อเทียว่าปอจู่จอรอเลียนเดย์ซื้อนะจีนั่นเพราะว่าปอเทียเลยฉี่หังนั่นเพราะว่าปอเทียต่อหายเตียดอนนั่นเพราะจะว่าปอจะกู้ตัวจอชิตาเทียหายเตียยาอเมริกาจีป้าเป้เราปวดเชิดเป้หมาวัวเป้กับเต่ารู้ได้เฉยรอเนาะเป้ตัวรู้ปลาเต่าเนาะกับเตยกับรู้ปลาเต่าเนาะหมูย่าตัวชาเมียงจันชาคาเต้เนาะกับตาเจเป้จังรู้ได้เฉยรอวัวเป้รู้เกียร์ซื้อนะนะเจเท่านะ
ในพงจอจนในพงจอตุจอเรามชิตาลินอตาเจในพงเทลีมูไฮโดมิกาเนอะมูไฮโดมิกาเดนในพงอยู่ตัวลูกปัดตัวนั่นก็เตอร์เรามุญญาโดชาเวียนจันจออยู่จังลูกได้จำลองเดี๋ยวว่ามองตัวนะจีมิกาจิกาที่อ๋อมิกาเฉิงเกียมิกาจูปัวเท่านั้นมิกาเดียคอนเดอร์มาเยี่ยคอทัวร์เรสเลยเยี่ยคอนั่งเพย์ตัวที่นั่งเลยเยี่ยลิทเทิลอีวาเลยเดียมองเยี่ยจะทัวร์เรสนั่นน่ะจะนั่งเพย์นั่นน่ะพะยะเจ้าก็ใช้มีการตื้อซื้อจิผู้อวเทียและชีถมมีการต้วนเรามองถามมามีการจ่อรูเนี่ยจ้อของบ่อุ้มบ่นอถ้าชีถมเกิดก็ใช้มีการตื้อฉังจิผู้ตัวลูกปลาเต่ากับเตอร์เราหมูย่าตัวชัดอย่างจันชันดาเทียไอ้ก็มองโตได้เฉาเทียนะเจ็ดใส่ต่อเดียจงฟื้นมีการน่าล้วนเสียก็เป้มัวยังยัวก็เป้เจ้าขี้เจ้าเต่าเจ้าตัวซื้อมาเยลินอนะเจ็ดเป้วัดจีเป้จุดโตจังฟ้าจะเนี่ยจงฟื้นมีการนะเทียจิตตาลินดาคุปตะวะเตตุญะเตชิมีกานอตอมัวเปล่าจะรู้ชนามีกาปิวะเผดอมฮงรุรุเลยละมากุจิปอนี่บัวปอลินดาตะชิญะรสากอเตมากุปตะวะเตมีกาตัวไปจะฮงจ้องตุอะไปจะฮงนูมูยะฮารงหาจัวละในที่ไทยในสลามีกาเจอฮาติยะนตัวนั่งเทียปิจิริตุคือที่ฮงว่าวะนตัวจิตุยีตุมีกาได้ตัวจิตุเลยจาวตุนะเนื้อที่อาทิตย์ไทยเนื้อซื้อตั้งชิถ่าวเกอร์มีกาเดียอย่างนี้ตัวหนึ่งตัวหนึ่งมีกาจมว่าเนื้อลูกจีจมูกเงาลูกจีตัวเทียเงาจีเตียลูกจีตัวเทียนะเทียจีนิสาใช่ไหมยาอเมริกานั่นเราว่าตัวหัวได้ใช่ไหมกูสาเดี๋ยวคอนเดอร์มาได้จบนี่เช่นนี้เงาเดี๋ยวเนื้อตัวหนึ่งจริงเนื้อกูมูกเงาเนื้อลูกจีซื้อได้ใช่ไหมยาก้อนเนี่ยก็เนี่ยต่อขอ situation เดอร์มีกาอย่างมั่วก็ตัวมีกาจะท้อพอชัวก็มูเลยมีกาจะช่องพอเลยก็กาเทียนะจีก็สาลิจามาก็อีหลังเลยชายอีหลังเนาะก็สาลิจามามีการมาเยอะจิตที่หนึ่งมั่วพลูหังเนี่ยนะในจีเป้าเสนอมาจะต้องชัวสีที่จังฟ้าเยียร์ลีนอกูเที่ยวมั่วขอสาสื่อนะจะหลัดถ่าลีนอเที่ยวกูเที่ยวลีฮอถ่าเป่งมันชินลีนอโตเป้เฉลิมลงไอ้ก็เป้ฮอนดอสาที่เชยเป้เนี่ยรู้ที่จะมีการนั่นเลยเป้อยู่ลีจ่าเที่ยวเป้ซ่อนจึงตัวมีการนั่นตาเที่ยวนะมาเยอะลีนอกูถ่าลีนอซื้อไอ้เป้หมาชิ้นชี้โดดเดาหรือเจ้าโอชนเดา